Dhataraṭṭha mahārājā sevadinta indayi virūpakkha mahārājā sevadinta indayi viruḷha nandi mahārājā sevadinta indayi vesamuni mahārājā sevadinta indayi sempati devivaru satuṭṭhiṃ sevadinta indayi dambadiv talaye devivaru sevadinta indayi lakvasi deviyo satuṭṭhiṃ sevadinta indayi awaṭa siṭina sema deviyan sevadinta indayi apamuni dun tama dinithiṃ dekagat dividāno budu muvinma daham vesu piṃ neti dividāno. Pahaduni oba apamuni duṭa sadahathi dividāno nivan magaṭa pivisuni oba saman div rājāno saman gire vimana tibena saman div rājāno saman maliṃ muni du pudana saman div rājāno idunil mini seya kale obai div rājāno sevadinta pamинenu mena saman div rājāno sema sitaka sambudu guna nitiyen sihi ventai vītarāgi apamuni duge pihiṭama selasentai dhātu nidan koṭa teneo se rajun vadintai saraṇaya niti sihiyaṭa gantai nivan patā apamuni duge dhātun veda gantai devlova siṭinā deviyo sevadinta intai sādhu sādhu nivan patā se rajun vadintai sādhu sādhu nivan patā bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. සාධු, සාධු, සාධු කියන්න. ඒ පරමෝත්තම වූ භාග්‍යවන්ත වූ සියලු කෙලෙසුන් දුරුවීම නිසා සදා පිවිතුරු සිතක් ඇති තමන් වහන්සේගේ වජ්‍රමය අධිෂ්ඨාන බලයෙන්ද පරම ගම්භීර වූ ඥාන බල මහිමයින් යුතුව ගුරුපදේශ නැතිවම චතුරාර්ය සත්‍ය ධර්මය පරිපූර්ණ වශයෙන්ම අවබෝධ කොට වදාළ අපගේ සම්මා සම්බුදුරජාණන් වහන්සේට දෑත නළලේ තබා මම නමස්කාර කරමි. මාගේ නමස්කාරය වේවා දෙවනුවද මම නමස්කාර කරමි. මාගේ නමස්කාරය වේවා තෙවනුවද මම නමස්කාර කරමි. මාගේ නමස්කාරය වේවා. සාධු, සාධු, සාධු. තෙරුවන් සරණ යමු. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Sādhu, sādhu, sādhu. රාග ද්වේෂ මෝහ ගින්නෙන් ගිනි ගන්නා වූ ජරා මරණ දුකින් පීඩිත වූ පරලොව ජීවිතයේ සුගති සැප සලසා ගැනීම පිණිසත් සතර අපා දුකින් අත මිදීම පිණිසත් සසරින් එතෙර වීම පිණිසත් අමා මහ නිවන අවබෝධ කර ගැනීම පිණිසත් මේ මොහොතේ පටන් දී තිබෙන පුරාවටම මුළු හදවතින්ම භාග්‍යවත් වූ අරහත් වූ ගෞතම නම් වූ සම්මා සම්බුදු රජාණන් වහන්සේව මම සරණ යමි. දෙවනුවද මම සරණ යමි. තෙවනුවද මම සරණ යමි. මාගේ ස්වාමියෝ බුදුරජාණන් වහන්සේ විසින් මහා කරුණාවෙන් දේශනා කොට වදාළ උතුම් ශ්‍රී සද්ධර්මයත් මේ මොහොතේ පටන් දී තිබෙන තුරාවටම මුළු හදවතින්ම මම සරණ යමි. දෙවනුවද මම සරණ යමි. තෙවනුවද මම සරණ යමි. ඒ බුදුරජාණන් වහන්සේගේ හද මඩලින් උපන්නා වූ, ධර්මයෙන් උපන්නා වූ, නිකෙලෙස් ගුණයෙන් බබලන්නා වූ උතුම් රහතන් වහන්සේලා ප්‍රධාන මාර්ගඵලලාභී ශ්‍රාවක මහා සංඝරත්නයත් මේ මොහොතේ පටන් දී තිබෙන තුරාවටම මුළු හදවතින්ම මම සරණ යමි. දෙවනුවද මම සරණ යමි. තෙවනුවද මම සරණ යමි. මේ උතුම් තුනුරුවනට මාගේ සිතත් පූජා වේවා. මේ උතුම් තුනුරුවනට මාගේ කයත් පූජා වේවා. මේ උතුම් තුනුරුවනට මගේ මුළු ජීවිතයම පූජා වේවා. පූජා වේවා. පූජාම වේවා. මාගේ ජීවිතයට සැප සතුට පැමිණෙන්නේ දුක්කම් කටුළු පැමිණෙද්දී උතුම් තුනුරුවනම සිහි වේවා. මාගේ ජීවිතයේ අවසන් හුස්ම පොද හෙළද්දී පවා උතුම් තුනුරුවන තුල මගේ සිත සුරැකේවා. මේ උතුම් තිසරණය මට ඇති එකම පිහිට වේවා. මේ උතුම් තිසරණය මට ඇති එකම පිළිසරණ වේවා. මේ උතුම් තිසරණය මට ඇති එකම රැකවරණය වේවා. මේ උතුම් තිසරණය මට ඇති එකම සැනසිල්ල වේවා. කිසියම්ම කිසි කලක මේ උතුම් තිසරණයෙන් මා බැහැරට නොවේවා. කිසියම්ම කිසි කලක මේ උතුම් තිසරණය මට අත් නොහැරේවා. සාදු, සාදු. කියන්න මං කිව්වම. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Namāmi buddhaṃ guṇasāgarantaṃ sattā sadā hontu sukhī averā. Khāyo jiguccho sakalo duggandho gacchanti sabbe maraṇaṃ ahañca. Buddhaṃ jīvitapariyantaṃ saraṇaṃ gacchāmi. Ye ca buddhā atītā ca, ye ca buddhā anāgatā, paccuppannā ca ye buddhā, ahaṃ vandāmi sabbadā. Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ. Etena saccavajjena hotu me jayamaṅgalaṃ. Uttamaṅgena vandehaṃ pādapaṃsuvaruttamaṃ. Buddhe yo kalito doso, buddho khamatu taṃ mamaṃ. සාධු සාධු. ඒ භාග්‍යවතුන් වහන්සේ ඒකාන්ත වශයෙන්ම අරහං වන සේක. සම්මා සම්බුද්ධ වන සේක. විද්‍යාචරණ සම්පන්න වන සේක. සුගත වන සේක. ලෝකවිදූ වන සේක. අනුත්තරෝ පුරිස ධම්මසාරථි වන සේක. සත්තා දේව මනුස්සානං වන සේක. බුද්ධ වන සේක. භගවා වන සේක. ගුණසාගරයක් වූ බුදුරජාණන් වහන්සේට මම නමස්කාර කරමි. මාගේ නමස්කාරය වේවා. සියලු සත්වයෝ සැමදා සැප ඇත්තෝ වෙත්වා. වෛර නැත්තෝ වෙත්වා. සෑම අයුරින්ම පිළිකුල් සහගත මේ කයෙහි දුර්ගන්ධයම පවතින්නේය. මා මෙන්ම සියලු සත්වයෝම මරණයට පත්වන්නාහුය. මාගේ ජීවිතය තිබෙන තුරාවටම මම බුදුරජාණන් වහන්සේ සරණ යමි. අතීතයේ වැඩ සිටියා වූ යම්තාක් සම්බුදුරජාණන් වහන්සේලාද අනාගතයේ ලොව පහළ වන්නා වූ යම්තාක් බුදුරජාණන් වහන්සේලාද වර්තමානයේ පහළ වුණ බුදුරජාණන් වහන්සේද මම සදා වන්දනා කරන්නෙමි. පහන් සිතින් යුතුව සරණ යන්නෙමි. ඒ භාග්‍යවතුන් වහන්සේගේ උත්තම සරණ හැර වෙන කිසිම සරණක් ලෝකයේ නැත්තේමය. මේ සත්‍ය වචනයේ ආනුභාවයෙන් මට සියලු යහපත සැලසේවා. ඒ උතුම් සම්මා සම්බුදුරජාණන් වහන්සේලාගේ උතුම් සිරිපා කමලට පෑගුණ දූවිල්ලට පවා මම සිරසින් වන්දනා කරන්නෙමි. බුදුරජාණන් වහන්සේ කෙරෙහි යම් වරදක් සිදු වී ඇත්නම්, ඒ සියලු වැරදිවලට පළමුවද මට සමාව ලැබේවා. දෙවනුවද මට සමාව ලැබේවා. තෙවනුවද මට සමාව ලැබේවා. සාදු, සාදු. අරහත් ගුණයෙන් බබළන සම්බුදු බුදු සිරිය දරන විදු සරණේ නුවණ දිලෙන මුනිදු වඳින්නේ. සාදු සාදු අපි ගෞතම. සාදු සාදු අපි ගෞතම. මුනිදු වඳින්නේ. මුනිදු වඳින්නේ. සුගත ගුණෙන් යුතුය ගමන. සුගත ගුණෙන් යුතුය ගමන. ලෝකවිදු ගුණ විහිදුන. ලෝකවිදු ගුණ විහිදුන. පුරිස ධම්ම සාරථි වන. පුරිස ධම්ම සාරථි වන. මුනිදු වඳින්නේ. මුනිදු වඳින්නේ. සාදු සාදු අපි ගෞතම. මුනිදු වඳින්නේ. සුර නර හිත සුවය සදන. බුදු ගුණයෙන් ලොව සනසන. භගවා යන ගුණය දරන. මුනිදු වඳින්නේ. සාදු සාදු අපි ගෞතම. මුනිදු වඳින්නේ. සතර අපායෙන් මුදවන. සුගති සැපය ඇති කර දෙන. පිහිට ලබා දෙන මුනිදුගේ සරණ ලබන්නේ. සාදු සාදු අපි ගෞතම. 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 සරණ ලබන්නේ. සාදු සාදු. ධර්ම රත්නය වන්දනා කරමු. කියන්න මම කියවමු. Svākkhāto bhagavatā dhammo. Sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Namāmi dhammaṃ sugatena desitaṃ sattā sadā hontu sukhī averā. Kāyo jiguccho sakalo duggandho gacchanti sabbe maraṇaṃ avañca. Dhammaṃ jīvitapariyantaṃ saraṇaṃ gacchāmi. Ye ca dhammā atītā ca, ye ca dhammā anāgatā, paccuppannā ca ye dhammā, ahaṃ vandāmi sabbadā. Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ. Etena saccavajjena hotu me jayamaṅgalaṃ. Uttamaṅgena vandehaṃ dhammañca tividhaṃ varaṃ. Dhammo yo kalito doso, dhammo khamatu taṃ mamaṃ. Ye bhāgyavatun vahanse visin මේ ශ්‍රී සද්ධර්මය මැනවින් දේශනා කරන ලද්දේය. මේ ජීවිතයේදීම අවබෝධ කළ හැකි බැවින් සන්දිට්ඨික වන්නේය. ඕනෑම කාලයකදී අවබෝධ කළ හැකි බැවින් අකාලික වන්නේය. ඇවිත් බලන්න යැයි කිව හැකි බැවින් ඒහිපස්සික වන්නේය. තමා තුළට පමුණුවා ගත යුතු බැවින් ඕපනයික වන්නේය. බුද්ධිමත් මිනිසුන් විසින් තම තමන් පමණින් අවබෝධ කරගත යුතු බැවින් පච්චත්තං වේදිතබ්බෝ විඤ්ඤූහි වන්නේය. සුගතයන් වහන්සේ විසින් දේශනා කොට වදාළ නව ලෝකෝත්තර වූ ශ්‍රී සද්ධර්ම රත්නයට මම නමස්කාර කරමි. මාගේ නමස්කාරය වේවා සියලු සත්වයෝ සැමදා සැප ඇත්තෝ වෙත්වා. වෛර නැත්තෝ වෙත්වා. හැම අයුරින්ම පිළිකුල් සහගත මේ කයෙහි දුර්ගන්ධයම පවතින්නේය. මා මෙන්ම සියලු සත්වයෝම මරණයට පත්වන්නාහුය. මාගේ ජීවිතය තිබෙන තුරාවටම මිහිරි ශ්‍රී සද්ධර්ම රත්නය මම සරණ යමි. අතීතයේ තිබුණා වූ සොඳුරු ධර්මයටද අනාගතයේ ඇතිවන්නා වූ සොඳුරු ධර්මයටද වර්තමානයේ තිබෙන්නා වූ සොඳුරු ධර්මයටද මම සැමදා වන්දනා කරන්නෙමි. මාගේ ජීවිතය